మండలంలోని చారిగాం రోడ్డు ఎన్జీఓస్ కాలనీ మరియు డాడానగర్ గ్రామాల్లో జాతీయ ఉపాధి హామీ కింద సిమెంట్ రోడ్లు 30 లక్షల వ్యయంతో నిర్మించడం జరిగింది. ఈ రోజు సిర్పూర్ శాసనసభ్యులు డాక్టర్ పాల్వాయి హరీష్ బాబు సిమెంట్ రోడ్డుకు ప్రారంభోత్సవం నిర్వహించడం జరిగింది. ఈ సందర్భంగా వారు మాట్లాడుతూ కేంద్ర ప్రభుత్వం ప్రతిష్టాత్మకంగా నిర్వహిస్తున్న జాతీయ ఉపాధి హామీ పథకం వల్ల గ్రామాల్లో సిమెంట్ రోడ్లు, డ్రైన్లు తదితర మౌలిక వసతులు ఏర్పాటు చేస్తున్నామని తెలిపారు. 10 కోట్ల అంచనాలతో నియోజకవర్గ వ్యాప్తంగా పనులు పూర్తి అవుతున్నాయని తెలిపారు. ఈ కార్యక్రమంలో శ్రీనివాస్, మాజీ మున్సిపల్ కౌన్సిలర్ సిల్క్ బాల్క శ్యామ్, సుధాకర్, మేడి కార్తిక్, అర్జున్, కొండ తిరుపతి, గుమ్మల సాయి, కార్తిక్, అనిల్, కిరణ్, రేహాన్, సతీష్, గణేష్ తదితరులు పాల్గొన్నారు. वामहे कविं कवीनामहुमस्वसमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्थिरसाधनं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमम् अम्म आवह जातवेदो लक्ष्मीर्मणपकामिनीं यस्यामि फलापुष्पयाश्च पुष्पिणीः बृहस्पते प्रसुदास्थां समस्तोतकाले सूर्यादीनां नवानां ग्रहाणां ये ग्रहाः अत्यन्तानुकूल्योऽसर्गाः अवाचतममृतानि विश्वारुतेन मित्रावरुणासि